여기는 남양주 진접에 있는 차콜코리아라는 곳입니다. 캠핑 용품과 장작, 참숯 등을 상당히 저렴하게 팔고 있어요. 사장님 말씀으로는 여기가 이제 공장이라고 하시네요. 이거는 완전히 곰솥, 곰국 끓이는 거 한번 열어보세요. 이게 곰솥이지. 곰솥이지? 와, 산타 할아버지 안에서. 이거는 겉에다 조정을 싸놓으면 좋아요. 아, 그럼 예쁘겠네요. 원래 벽돌로. 그렇게 그 용도예요. 네. 조정을 싸야만 돼요. 그냥 벽돌만 싸면 약간 불도 안 피고요. 청소하기 힘들어요. 그러니까 아궁이 한 개 만들고 싶었는데. 철제는요 녹아서 없어져요. 안 돼. 이거 봐, 그 삼시세끼. 삼시세끼 가마솥 44,500원. 삼겹살 먹을 땐 이게 대박이다. 진짜. 장작 펴서 이 솥뚜껑이 비싸지. 근데 이 솥뚜껑 올리면 와, 도마. 여기 엔드그레이도 있고. 와, 엔드그레이 사이즈 크네요. 두께도 두껍고. 이거는 월넛인가 잘 모르겠고, 요거는 확실히 이게 캄포 같고 옆에 게 월넛 느낌. 아, 매장 예쁘다. 일인용 화로, 간이 화로도 상당히 많이 있네요. 이거는 어렸을 때 할머니 할아버지가 밤 구워주던 골로 같은 느낌. 골로가 아니라 화덕? 옛날 화덕 느낌이 물씬 나고. 요거는, 요것도 화덕. 화덕 맞나? 그리고 이게 진짜 탐나 여보. 가격은 비싼데 75만원? 이거 19만 원이야. 아, 저거는 뭐가 틀려? 멋대가리가 없잖아. 감성도 없고. 와, 이거는 이렇게 예뻐. 확실히 예뻐. 캠핑 좋아하시는 분들은 다양한 제품들이 워낙 많고, 제 생각에는 저렴하게 판매를 하는 것 같아서 오셔서 한번 구경하셔도 좋을 것 같습니다. 한 것을 가지고 오면 아, 새 거를 코팅을 만들어 해주신다고? 드리는 거예요. 이렇게. 아, 코팅을 해주신다고요? 예, 밥솥, 뭐 내솥 같은 거? 구이바나 뭐 이렇게 디바디바 이런 밥솥, 내손, 내피, 아. 프라이팬, 하다못해 이런 호두과자 판 있잖아요. 붕어빵 틀도 네네. 헌것을 새 것으로 깨끗하게 만들어 드려요. 아, 맞다. 아까 피슬러, 코팅 펜타, 공장을 같이 쿠쿠. 하신다고 하셨죠? 예, 다 마찬가지. 이런 것도 다 돼요. 이렇게 인덕션 들어가는 거 있죠. 이런 것도 다 새로 코팅한 거예요.
근데 사는 거보다 비싼 거 아니에요? 싸요. 밥솥 이거 하나 하려면요 4만 원, 5만 원 주셔야 돼요. 이만한 거. 네네. 이거 13,000원이면 돼요. 아. 네. 깨끗해요. 아주. 요런 거 하셔도 돼요. 그러니까 잊지 마시고 요런 것도 뭐 일반 팝콘 돼요. 예, 휘슬러 템팔 다 돼요. 선물 드릴게요. 감사합니다. 네, 이거 되게 좋은 거예요. 그냥 고기 얹어도. 예, 잘 몰라서 못 쓰시는 거예요. 모르니까. 음. 그리고 여기 보시면 우리 브리스탄에 보면 노가리나 뭐 오징어나 네, 네. 지포 굽으면 다 타잖아요. 불꽃으로 굽잖아요. 그러니까 이거는 이렇게 세라믹 차콜이 들어가면 키면은 이게 열로 굽는 거예요. 그래서 타지 않아요. 숱이 아니네. 예, 세라믹 차콜 몇백 번 써요. 그래서 브루스타에 얘를 달궈서 노가리나 이런 거 마른 안주를 굽는 거예요. 얘 타면 써요. 막 끄실러 갖고 그치. 쓴맛이 나거든요. 이거는 바람이 불어도 이게 꺼지지 않아요. 이거는 뭐냐면 세라믹 노즐 형식인데요. 착화가 좀 늦는데 대신에 이게 그 가성비가 좋아요. 잘 올라오고 그리고 바람 불으면 꺼지지도 않아요. 그래서 오프라인에서 노즈에서 많이 쓰세요. 이거 에탄올 주신 건가? 이거 이렇게 뭐야 이거 현실 나만 보네. 이렇게 있잖아요. 아 예쁘다. 이게 별똥별이에요. 별똥별이 이렇게 불꽃. 예. 그리고 얘가 딱 사라지면 영롱한 불빛이 저렇게 나오는 거예요. 감사합니다. 예. 블랙이나 이것도 괜찮거든요. 접이식 의자 28,000원, 42,000원이요. 42,000원. 이제 새 프레임으로 된 게 아무래도 가격이 좀 더 비싸네. 근데 튼튼하니까. 얘 진짜 이거 좋아요, 사장님. 뭐, 내용 아시겠지만 이게 튼튼해요. 디자인도 의자 빼고 21만 원이요. 21만 원. 네. 이거 현금이 좀 부족할 것 같아. 네, 여기 브리켓 18,000원. 브리켓이. 아 저거 사장이 한 박스 사신 거. 그리고 그릴이 95,000원, 비장탄이 25,000원, 그리고 장작이 7만원, 화덕이 15,000원, 장갑이 4,000원, 3, 4, 5가 46,000원. 장당 230. 예. 230원씩 드는 네네. 거죠? 네. 자, 장작 10개 하고 석쇠 200장. 그리고 요거는 그냥 솥 화덕이라고 하나요? 솥 화로. 숯 2통. 2박스. 장갑, 목장갑 20개. 그리고 요거 이렇게 사왔습니다.